The park, we carved our names into the bark. That old oak tree that was lying on its side. You held me so close to your heart that I could feel it beating fast. You right then, we couldn't stop this if we tried. But somehow what we had is gone. Too young to know where we went wrong. What am I supposed to do with all these memories? Round and round my head explodes. I fall asleep but always know the nightmare hides behind the corners of my eyes. Wake me up and tell me I've been dreaming, that you never had to leave, and I'm not lying here alone. Wake me up and tell me it's not real, that I've got something to believe in. Say you'll never let me go. Wake me up and tell me I've been dreaming, that you never had to leave, and I'm not lying here alone. Wake me up and tell me it's not real, that I've got something to believe in. Say you'll never let me go. We took a pause for a photograph, pulled stupid faces for a laugh. I keep it in a box with all your notes inside. And when we slept under the stars, went skinny dipping in the dark, we sang old songs around the fire with your guitar. But somehow what we had is gone. Too young to know where we went wrong. What am I supposed to do with all these memories? Round and round my head explodes, I fall asleep, but always know the nightmare hides behind the corners of my eyes. Wake me up and tell me I've been dreaming, that you never had to leave, and I'm not lying here alone. Wake me up and tell me I've been dreaming, that you never had to leave, and I'm not lying here alone. Wake me up and tell me it's not real, that I've got something to believe in. Say you'll never let me go. Wake me up and tell me I've been dreaming, that you never had to leave, and I'm not lying here alone. Wake me up and tell me it's not real, that I've got something to believe in. Say you'll never let me go. Wake me up and tell me I've been dreaming, that you never had to leave, and I'm not lying here alone. Wake me up and tell me it's not real, that I've got something to believe in. Say you'll never let me go. Wake me up and tell me I've been dreaming, that you never had to leave, and I'm not lying here alone. Wake me up and tell me it's not real, that I've got something to believe in. Say you'll never let me go. Say you'll never let me go.저는 산천어 축제에 반대하는 산천어 살리기 운동본부에서 활동하고 있습니다. 안녕하십니까. 저는 강원도 시군 번영회 연합회 연합회장을 맡고 있는 정준하입니다. 오늘 화천 산천어 축제에 대한 편견과 선입견 그리고 잘못된 개념들을 허심탄회하게 바로잡고자 자리했습니다. 산천축제의 선입견, 편견 이렇게 말씀을 하셨는데요. 사실 이거 편견 아니고 사실 팩트를 알리고 싶은 마음이 좀 많이 컸거든요. 그거는 어떤 거냐면 굉장히 학대적인 측면이 많다는 거예요. 산천축제의 학대적 측면은 크게 세 가지 정도로 볼 수가 있는데 첫 번째는 맨손잡이예요. 이제 맨손잡이는 한 시간에 한 번씩
산천을 한 200마리, 230마리 정도를 이제 풀어서 사람들이 들어가게 되는데, 자세 관찰을 하다 보면 산천어들이 그 가생자리로 막 숨어요. 그럼 사람들이 들어가서 그걸 찾으려고 그 안을 막 쑤시거든요. 그렇게 해서 들고 나와서 이게 미끄덕미끄덕 하니까 잘 안 잡히니까 뭐 던지고 뭐 아가미 쑤시고 막 괴롭히다가 이 산천어를 잡아가지고 밖으로 끄집어내서 비닐에다 넣어요. 그런데 그 중에서 살아남은 산천어들이 또 있죠. 그럼 이제 얘네들은 남아있다가 다음에 또 들어가는 거예요. 그런데 이제 가상자리에 이렇게 숨게 되는 그런 심리가 사실은 공포를 느꼈다라는 거거든요. 이게 첫 번째 중요한 이제 학대적 측면이고, 두 번째는 이제 얼음 낚시가 있어요. 이제 얼음 낚시는 얼음을 깨고 그 안에 이제 낚싯대를 이렇게 집어넣어서 흔들게 되면 그걸 이제 먹이라고 생각해서 산천어들이 이제 잡히게 되거든요. 그런데 그 한 사람당 세 마리를 잡게 되니까 첫 번째 잡게 된 산천어를 그 얼음 위에 그냥 놓는 거예요. 그럼 이제 아가미가 탁탁탁탁 붙거든요. 이렇게 되는 걸 제가 최장 뭐 3번에서 5분까지도 봤는데 사실 이게 질식사하는 거예요. 그런데 그 중에서 잡히지 않은 산천어들이 있죠. 이렇게 하다 보면 걸렸는데 다시 떨어져 나가서 그런 애들은 분명히 몸 안에 어딘가 상처가 생겼을 텐데 다시 들어가게 되면 상처가 생긴 곳에 박테리아가 감염될 가능성이 굉장히 높아요. 그러니까 이런 동물들은 그 안에서 다시 질병에 걸릴 가능성이 있는 거죠. 그 세 번째 같은 경우에는 이제 밀집 사육에 관련된 것인데요. 제가 유럽연합에서 여러 가지 이제 그 자료들을 이렇게 찾아보면 72시간 이상은 절식을 못하게 되어 있거든요. 그래서 가장 이상적인 거는 12시간에서 24시간이라고 되어 있습니다. 왜 절식을 시키냐면 양식장에서 키우다가 이제 운송을 하는 과정은 원래 자기가 살았던 것보다 훨씬 좁은 곳으로 가게 되죠. 이게 밀집 수송이 되게 되는데 그 과정에서 어류들이 배설을 하게 되면 그 물속에 있는 산소 포화도가 굉장히 떨어지게 돼요. 그래서 배설물을 적게 나오게 하기 위해서 절식을 하는 겁니다. 그런데 사실 12시간에서 24시간 굶긴다고 한들 사실 이것도 굉장히 어떻게 보면 잔인한 거예요. 왜냐하면 대사량이라고 하는 것은 몸의 크기하고 몸무게와 관련이 있거든요. 그래서 사람이 8시간에서 12시간쯤 굶었다고 해서 큰 무리는 아니지만 사실 작은 동물들한테 굉장히 큰 무리예요. 그래서 이 장기간 운송하고 풀어놓는 과정에서 사실은 그 이상으로 제가 굶긴다는 거 알고 있고, 그 다음에 화천군 담당장께서 그렇게 말씀하신 적도 있어요. 아, 입질을 좋게 해야 되니까 아니, 대변인, 오랫동안 굶긴다고 제가 말씀을 하셨기 때문에 제가 그 세 가지 정도가 오늘 네. 의제를 좀 하나하나 차근차근 해야지 서로 간에 전부 다 얘기하는 것도 그렇고 학대 얘기 먼저 하고 또 말씀하세요. 아, 제가 좀 물어볼게요. 네. 좀 대표님께서 지금 얘기하는 건 결국 학대인데 네. 저는 그렇습니다. 우리나라가 저도 인정할 수 있는 거는 범위가 어디냐, 네. 과연. 그게 이제 개나 고양이는 자 우리가 저 법으로 해서 그런 건 저도 동의합니다만 이 지금 이 산천어는요, 저희가 이 양식을 합니다. 지금 우리가 논쟁의 거리가 우리 조명래 그 환경부 장관님께서 기자회견장에서 학대 이런 말씀을 좀 하셨지 않습니까? 그래서 오늘 이 자리에 섰는데 거기에 대해서 제가 학대가 아니라는 거를 과연 이 산천어 이 양식의 물고기 가지고 이걸 학대다. 저는 그렇게 생각 안 합니다. 왜 그러냐면 그렇게 말씀하시면 어떤 문제가 생기냐면 대한민국에 우리가 송어도 양식하고 닭도 가둬서 키웁니다. 이 농장 가보시면 그러면 돼지도 울타리 하나 가둬서 키우고 그러면 그렇게 전체로 얘기하면 전부 다 학대하는 거예요. 지금 저 말씀하신 대로 내용대로 나면 그 잣대를 갖다 대면 전체 다 학대가 되는 거예요. 그래서 이 범위가 어디냐를 오늘 좀 논의했으면 좋겠고요. 그래서 산천어 확실하게 말씀해 주셔야 됩니다. 오늘 산천어만 얘기하는 건지 아니면 가둬서 닭이나 뭐 저 우리가 돼지나 이런 것도 똑같이 하는 거 좀 묻고 싶어요. 학대 범위는 제가 제안한 게 아니에요. 네네. 사실 이혜수 작가님이 먼저 얘기하셨어요. 네네. 저희는 거기서 돼지 얘기, 닭 얘기 한 적이 없고 산천어 축제에서 벌어지는 일들이 어떤 것이 학대적 측면이 있냐를 이야기했는데
작가님에서 먼저 소돼지 닭을 이야기하시더라고요. 저는 네. 그 범위에 대해서는 굉장히 기준이 있다라고 생각이 드는데요. 네. 왜냐하면 사실은 이 산천어 축제가 문제가 되는 거는 이거를 우리가 먹기 위해서 온 것은 사실 아니라는 게 굉장히 중요해요. 사실 돼지나 닭이나 이런 동물들 다 되게 불쌍한 곳에 살거든요. 그런데 그 저 질문에 대해서 제가 반론을 다시 제기해 본다면 소, 돼지, 닭이 다 불쌍하게 산다고 그래서 우리가 산천어까지 괴롭게 만들 이유는 없어요. 그래서 그거는 정당하기 굉장히 어렵고 어떻게 보면 논점이 되게 일탈된 거거든요. 그런데 제가 이야기 말씀드리고 싶은 학대는 사실 동물보호 법이 만들어지고 개정되는 과정에 왜 그렇게 됐는가를 한번 살펴볼 필요가 있다고 생각이 들어요. 왜냐하면 동물보호법상 사실상 보호의 범위는 척추동물입니다. 그러니까 어류도 사실은 포함이 돼요. 그런데 이 중에 예외 규정이 두 가지가 있어요. 한 가지는 뭐냐면 식용이고요. 두 번째는 동물실험입니다. 동물실험과 식용을 왜 학대 예외 규정으로 두었냐면 이게 인간의 건강, 생명, 그다음에 생존에 관련된 것이기 때문이에요. 그런데 여기서 먹는 동물이나 실험하는 동물들을 우리가 죽을 때까지 계속 그냥 괴롭히든 학대를 하든 상관이 없는 게 아니라 사실은 이런 동물들도 과정에서 학대가 벌어지면 똑같이 처벌을 받아요. 그리고 소돼지 닭을 키우고 뭐 도살하는 모든 과정에서도 우리가 먹거나 이용하기 때문에 그 과정에서 막 아무렇게나 하는 건 아니라 다 기준이 있어요. 그 과정에서 학대를 하면 처벌을 받을 수 있고요. 그런데 산천어 축제에 오시는 분들이 지금 굉장히 배가 고프고 먹을 것이 없어서 오시는 분이 아니에요. 제가 아까 말씀드렸던 그 과정은 사실은 되게 괴롭히는 과정이거든요. 그래서 동물보호법상 여기에서 예외 규정 이뿐만이 아니라 금지하는 항목이 있습니다. 그게 뭐냐면 오락과 유흥의 동물을 이용하는 거예요. 오락과 유흥에 이용하는 동물들을 아예 금지시키는 이유는 이것이 바로 불필요한 고통이기 때문이거든요. 우리가 이거를 먹지 않아도 충분히 할 수 있고 즐겁게 우리가 놀기 위해서 가지고 놀기 위해서 하는 거를 학대 행위로서 아예 금지시키는 건 그런 이유가 있기 때문에 제가 학대 규정에 대한 질문을 드려서 제가 이렇게 설명을 드린 겁니다. 네, 예. 그런데 네. 지금 대표님이 정확하게 명확하게 좀 답변해 주시기 네. 좀 전에 말씀드렸지만 산천어, 네. 산천어나 산천어 가지고 지금 이제 화천 산천어 축제에 관련돼서 얘기지 않습니까? 네. 그렇게 논리대로라면 좀 전에 말씀드렸지만 다른 사육, 네. 가둬서 하는 이 사육은 다 똑같이 되는 거예요. 거기에 대해서 명확한 답변을 먼저 듣고. 좀 이게 진행. 그래서 제가 네. 말씀드린 게 그거예요. 예를 들어 이제 우리가 이제 횟집에 가거나 네네. 생선가게에서 먹는 동물들이 있어요. 네. 그런데 이런 동물과 차이는 뭐냐면 산천어 축제에서는 굉장히 오랫동안 장기간 괴롭힘을 당하다 죽는다는 거예요. 전 세계적으로 인도적인 우리가 식용으로 삼는 동물들의 인도적인 도축의 기준에서 질식사라는 건 없어요. 죽는 순간까지 굉장히 고통을 적게 해서 죽이는 방법을 써야 됩니다. 이 과정에 산천어 축제가 들어가는 모든 건 아예 들어가 있지가 않아요. 아니, 그래서 지금 명확하게 좀 답변해 주시고요. 네, 그 얘기가 네. 그 얘기입니다. 네, 지금. 그래서 횟집에서 그 횟집 요리사들이 쓰는 방법이 있어요. 이게 이케지마라고 하거든요. 제가 횟집 요리사한테 물어봤는데 지금 그 수족관에 있는 어류를 꺼내왔잖아요. 이게 영국에 있는 기준에는 물속에 사는 동물을 꺼내는 순간 굉장히 스트레스예요. 그래서 이 동물을 먹기 위해서는 15초 이상을 물 밖으로 나오게 하면 안 되거든요. 그래서 빨리 놓고 이 두개골을 관통시키는 방법을 써요. 이게 이케지마예요. 제가 횟집 요리사에게 물어봤어요. 왜 이런 방법을 쓰십니까? 라고 했는데 두 가지 이유인데요. 한 가지는 이 동물에게 고통을 덜 줘야 된다. 두 번째는 육질을 좋게 한다라는 거예요. 제가 어류의 양식 얘기를 하셔서 이렇게 이런 방법들을 전 세계적으로 만드는 이유는 뭐냐면 우리가 최소한 이걸 먹더라도 죽는 순간까지 고통을 덜 주자라는 측면인데 산천어 축제는 이 모든 과정에서 이게 없다는 측면을 제가 말씀드리는 겁니다. 네, 제가 좀 반문 좀 할게요. 자, 그럼 우리가 산천어나 송어나 우리가 평창 가면 송어 축제 하지 않습니까? 네. 우리가 이제 강원도는 뭐 지리적으로 잘 아시다시피 추워서 얼음이 이제 오는 도시거든요. 네. 화천 같은 데는 지금 이 양식을 해가지고 양식장에서 가져와서 거기다 놉니다. 네. 그러면 꼭 이 물고기가 먹이만 있어서 먹는 사는 게 아니에요. 플로토린이라고 그 아시잖아요. 네. 예? 네. 그렇기 때문에 우리가 학대. 그래서 저는 사실 오늘 오면서 이 산천어를 학대한다. 이거는 좀 말이 맞지 않고요. 그래서 저도 오늘 뭐 수많은 사람한테 질문 받았습니다만
지금 좀 전에 말씀하신 대로 그 환경부 장관께서 얘기의 내용 보면은 이거랑 똑같아요. 논리가 뭐냐면 회나 매운탕, 소고기나 닭고기, 돼지고기 등 사육하는 거는 양식에 의하며 이게 바로 생산자인 국민들을 동물 학대자로 규정한 것 아니냐. 아까 무엇이 다르겠습니까? 그래서, 아니 그래서 계속 말씀드렸다니까요. 네, 그래서, 양식으로 하더라도 네. 죽는 순간까지 고통을 주면 안 된다라는 거예요. 그거는 좀 그렇지 않습니까? 저희가 네. 문재인 대통령님께서도 사람이 먼저라 그랬습니다. 우리가 무조건 제가 전자에 말씀드렸지만 개나 고양이는 제가 학대하는 거에 대해서는 좀 인정합니다만 우리가 여태까지 우리가 낚시하는 사람들도 있지 않습니까? 네. 바닷가 가서 낚시해가지고 고기 잡고 또 우리가 어릴 때 그 얼음 바닥에서 구멍 뚫어가지고 구멍 네. 네? 이렇게 낚시 혹시 그런 대표님 혹시 시골에 이런 근데 혹시 안 살았죠? 우리 사실 아니, 계속 말씀해 주세요. 예, 예. 그래서 낚시 얘기가 또 할 예, 얘기가 있어가지고요. 우리가 이제 어릴 때 사실 강원도는 네. 그 얼음 지방이 많아서 구멍 뚫어가지고 저도 어릴 때 낚시도 이렇게 해봤습니다만 그리고 고기도 잡고 그래서. 이 산천어를 확대했다고 해서 제가 사실 우리 강원도 지역 주민들이 지금 이 문제 가지고 분노하고 있습니다. 왜냐하면 지금 이 산천어 축제를 화천 산천어 축제하면서 지금 우리가 문화체육관광부에서 지금 매년 저 우수 최우수 축제를 하다가 지금 세계적인 축제가 됐어요. 지금 현재 그래서 정부에서도 돈도 지원해주면서. 우리가 이 축제를 활성화시키면서 하는 마당에 지금 신종 코로나인지 뭔지 해서 지금 이게 발생돼서 지역에 지금 또 올해 지구온난화 현상 때문에 날씨가 안 추워서 얼음이 좀 들어올었어요. 그래서 지역이 지금 우리 강원도 같은 경우에는 지금 군부대도 또 옮겨가고 그래서 여러 가지로 어려운 이 시기에 조명래 장관께서 이게 동물학대 이런 식으로 개인 사견이라 얘기하는 거는 지금 제가 올라오면서 우리 하천 국민들도 지금 집회하고 있어요. 이 문제 때문에. 그래서 제가 오늘 분명히 말씀드리고 가고 싶은 거는 토론회하면서 거기에 대해서 확실하게 이 산천어 문제만 동물학대라고 생각하시는지 다시 여러 가지 지금 가둬서 하는 우리 사육하는 동물들도 양식들도 하는 건지 그래서 제가 물은 거고요. 이제 그 문제는 이제 그 정도에서 넘어갔으면 될 것 같고요. 지금 그렇습니다. 이게 국민들이 찬반이 지금 동물 학대냐. 이거는 우리가 지금 어느 지금 물고기 이 고기 바다 낚시도 하고 물고기 축제도 많이 하고 이런 축제도 장려하고 이거를 이건 아니다. 이 찬반이 좀 있을 수 있습니다. 그런데 우리 조명래 그 환경부 장관님께서 좀 뭐랄까 장관으로서 말할 얘기가 있고 안 할 얘기가 있습니다. 특히 이 여러 가지 강원도 우리는 참 농산 5천입니다. 5천인데 이분이 와서 이 말 한마디에 강원도민들이 지금 아주 분노를 하고 있어요. 우리가 지금 산교육의 이 산천어 축제는 지금 산교육계의 장입니다. 그 정도로 지금 전국 세계적인 축제인데 갑작스레 이걸 동물학대라 그러니 이거 어느 누가 이게 국민들이 지금 우리 도민들이 그만 있겠습니까? 그래서 오늘 제가 하나하나 우리 대표님과 이건 동물학대가 아니다라고 제가 오늘 좀 전에 말씀드린 거예요. 그래서 우리가 이 문제는 우리가 앞으로 이 우리뿐만 아니라 전국에 있는 돼지를 사육하는 사람이나 또 전국에 또 양식하는 사람들이나 이런 사람들이 과연 그만 있겠습니까? 또 우리 대한민국 국민들이 생선 안 먹는 사람이 모르겠어요. 얼마큼 있는지 제가 숫자를 계산 못 해봐서. 에? 그래도 대부분 생선 먹지 않습니까? 에? 그래서 이 환경부 장관님도 물고기를 먹는지도 사실 물어보고 싶어요. 이런 얘기 자체부터. 그래서 저희는 사실 지금 환경부 조명래 장관님께서 이야기한 중에 지금 여러 가지 이분이 왜 신뢰를 안 하냐면요. 이 개인 생각이라고 말하지만 장관님 입에서 그런 얘기 나온 거는 과연 이분이 장관 수행직을 할 수 있는 사람인지 예? 아주 의심이 상당히 가는 분이에요. 왜 그러냐면 지금 강원도 같은 경우에 지금 저
친환경 설악산 오색케이블카 그 지금 추진하다가 전 정부에서 찬성했다가 지금 또 이분이 들어와서 자기 생각대로 해서 부결시키고 또 백두대간에 그 우리 산에 어마어마하게 송전탑 그 수천 개를 또 그건 반대해야 되는데 거꾸로 허가해주고 응? 이런 논리를 이 사람이 강원도에 와서 이렇게 했어요. 이 장관님께서. 그런데 이번에 이 산천호 문제를 하니까 우리 도민들이 과연 이 사람이 이게 생각이 이게 제정신인가? 응? 이 제정신인 사람이 과연 이런 얘기하는가? 이런 생각이 지금 분노에 차 있습니다. 네. 좀 논의에 집중하면 좋겠는데요. 네네. 그 댓글에 보면 그런 게 있습니다. 낚시 네. 대표님께 여쭤보는 건데요. 낚시하고는 좀 다른 낚시하는 사람도 많지 않느냐 이런 댓글이 있는데요. 낚시가요. 유럽 같은 경우에는 면허제가 있어요. 미국에도 있는데. 근데 면허제를 실시하는 가장 중요한 이유 중에 하나는 아무나 물고기를 낚게 하지 못하는 거거든요. 그래서 독일 같은 경우에는 낚시를 하는 사람들은 면허를 따고 라이센스를 따고 그다음에 교육을 받게 되는데 어떤 교육을 주로 받는지를 제가 이렇게 보니까 동물 복지 교육이에요. 이게 뭐냐면 생태계도 함부로 파괴하면 안 되지만 우리가 낚시를 할 때 물고기를 밖으로 꺼내서 장기간 동안 방치하거나 학대하거나 하지 않고 바로 도살해서 고통을 끝내도록 하는 그런 교육들을 지금 받고 있거든요. 근데 이게 문제가 뭐냐면 우리나라는 아무나 낚시를 할 수 있다는 게 문제예요. 사실은 낚시를 전문적으로 하시는 분들은 산천호축제 안 갈 거라고 생각해요. 저렇게 아무나 그 제가 직접적으로 이제 관찰을 해보면 어른도 하지만 아이들도 하거든요. 근데 아이들은 물고기를 제대로 다룰 줄을 모르니까 꺼내서 밟고 막 여러 가지로 이렇게 괴롭히거든요. 그래서 이거는 우리나라도 앞으로 선진국처럼 낚시도 면허제를 좀 도입해서 아무나 낚을 수 있게 하는 거는 좀 안내해야 되지 않을까 이런 생각이 좀 드는 거죠. 낚시 같은 경우는. 그리고 이런 댓글도 있어요. 축제라서 문제가 아니고 방식이 문제 아니냐. 생선을 먹지 말라는 게 아니고 살아있는 생명을 너무 잔인하게 이용하니까 문제가 아니냐. 이런 의견이 있는데 어떻게 생각하세요? 사실 그렇습니다. 잔인하게 먹는 게 아니라요. 우리가 낚시를 하거나 우리가 이럴 때도 잡을 때도 이렇게 갖다 놨다가 사실 뭐 솔직하게 말씀드리면 가져가서 횟집에 가서 회 쓸어가지고 이렇게 다 먹는 거 아닙니까? 그런 걸 가지고 잔인하다 그러면 앞으로 제가 어떤 것도 먹을 수가 없는 겁니다. 우리나라 사람들이. 그래서 법과 제도가 정비되지 않는 상태에서 무조건 산천어만 가지고 하면 좀 곤란하다. 제가 이런 말씀 드리는 거예요. 그래서 제가 먹는 문제하고는 다른 문제라고 제가 계속 말씀을 드리는 거예요. 우리가 생존을 위해서 먹더라도 고통을 최소화해야 되는데 이 과정에서 고통을 최소화하는 게 너무 없다라는 거 말씀을 드리는 거고 산천어 축제만 문제는 아니에요. 전국적으로 많은 축제가 있는데 뭐 그중에 제가 굉장히 집중하는 게 뭐냐면 만지기가 되게 많아요. 동물을 그 동물이 죽을 때까지 계속 끊임없이 만지는 거거든요. 그래서 당연히 송어 축제도 비슷한 식으로 하면 반대할 수밖에 없는데 아까도 너무 많은 이야기를 하셔가지고 제가 하나하나 제가 좀 말씀드리고 싶은 거는 이거는 저 편든다라고 생각하지 마시고 한번 이해를 높게 한다고 한번 생각을 해보시면 좋을 것 같아요. 원래 환경부라는 건 규제가 많아요. 예, 그래서 지역민과 산업과 굉장히 부딪히는 측면들이 많이 있거든요. 예, 그래서 만약에 농식품부 장관이라면 절대 그런 말을 안 하셨을 텐데 아마 그런 측면에서 많은 규제나 생명이나 이런 걸 생각하자라는 쪽으로 많이 생각을 하시는 분이니까 아마 그런 발언이 나왔던 것 같고. 아니, 그 부분에 답변할게요. 제가 장관님의 의견은 아니라. 그 부분에 대해서 네. 제가 뭐가 잘못됐냐면요. 조명래 환경부 장관님 말씀도 일리가 뭐 아주 없다는 얘기 아니에요. 뭐가 문제냐면 사람이 인간이 살면서 이분은 90%를 환경으로 생각하고 10%를 사람으로 생각한다는 얘기예요. 제 얘기는 사람이 먼저지 않습니까? 그러니까 90%를 사람을 생각하고 10%를 좀 이런 데 생각해야 되는데 지금 이런 얘기 나온 거 보면은 지금 좀 이 생각하는 마인드가 좀 잘못됐다 이 얘기예요. 제가 그 얘기입니다. 아, 네. 그리고 이제 말씀을 계속 하시는 중에 이런 게 있는 것 같아요. 저도 강원도민들이 상당히 분노하는 그 근저에는 이런 게 있다고 생각이 들어요. 왜냐하면
장기간 동안 이런 축제를 그냥 막 했어요, 사실은. 왜냐하면 이게 누군가의 잘못이라기보다 그 이전에는 몰랐던 거예요. 야, 물고기가 이렇게 하면 이렇게 고통당할 수 있어. 이런 거를 사실은 사람들이 잘 몰랐기 때문에 그랬던 거지. 그분들을 제가 도덕적으로 비난하고 싶은 그런 건 아니고요. 저는 이제 동물의 복지나 이런 걸 먼저 생각해서, 그러면 선진국에서도 어떤 걸 많이 고민을 했을까를 찾아보니까, 최근에 유럽연합에 이제 유럽연합 매년 이제 동물복지 관련한 보고서가 나와요. 근데 최근에 어류의 고통에 대한 그 보고서 굉장히 많이 나오더라고요. 그게 이제 과학적인 결과들이 많이 나오니까 그런 거겠죠. 그런 거를 사실은 좋은 거는 받으면 좋잖아요. 그래서 그런 걸 많이 알리고 싶은 거고, 저도 뭐 도민이 발전하면 좋죠. 강원도 하면 다른 지역민들에게 그런 게 있어요. 자연이 아름다운 곳, 그 자연을 가서 보고 싶은 곳, 이런 차원이 있는데, 좀 안타까운 거는 이게 확대하지 않고 할 수 있는 뭔가 프로그램이 좀 많지 않을까? 이런 것들을 좀 개발을 해내면 오히려 그 화천군도 그렇고 강원도도 그렇고 좀 생명 착취하지 않고 환경을 생각하고 이런 젊은이들도 좀 즐길 수 있는 이런 축제를 앞으로 많이 만들자는 차원에서 그런 제기를 하는 거지, 저희가 어찌 강원도가 망하라고 이렇게 이야기를 하겠습니까? 예, 예. 아유, 감사합니다. 네. 아유, 그래서 저희는 뭐 아까 뭐 5일 동안 뭐 굶어 뭐 굶긴다 이런 얘기 듣지 않습니까? 저희가 강원도는 이제 이 동해안에 미세먼지가 없어요, 그쪽으로는. 그래서 축제가 좀 있습니다. 우리가 특히 이제 뭐 오징어 축제라든지, 네. 오징어, 그 다음에 송어, 그 다음에 산천어 이런 축제가 바다 이 고기를 상대로 축제가 좀 있는데요. 그러면 우리가 오징어 축제도 맨손잡기 하잖아요. 우리가 오징어 잡아와서 갔다가 그 가둬가지고 그거 왜 하냐? 그런 이유는 사람은요, 그래도 좀 즐길거리도 있고. 계속 그런 게 하나도 없으면 어떻게 하겠습니까? 제가 그래서 아까 네. 장관님 얘기한 거는 90%는 좀 사람 생각하고 네. 10%는 좀 이렇게 생각하면 좀 바뀌지 않느냐 그런 표현으로 얘기한 거고요. 그래서 우리가 인간도 우리가 사람도 심신이 피곤할 때는 좀 가서 좀 이렇게 스트레스 좀 풀고 할 수 있는 거예요. 더군다나 이게 만약에 개나 동물이라고 했으면 제가 저도 반대합니다, 사실. 예, 그러나 이거는 순수하게 양식을 해서 가고, 좀 전에 말씀하신 대표님께서 현장에 언제 갔다 오신지 모르지만 좀 지저분하다, 생명을 뭐 어떻게 지저분한 건지는 제가 보지 못했기 때문에 모르겠습니다만 관리를 잘 못했다 이런 거에 대해서는 우리가 개선할 필요가 있지만, 동물 학대다 이거는 제가 인정할 수 없습니다. 그래서 그런 거를 우리가 좀 개선할 점이 있으면은 축제에 뭐 좀 개선할 필요성이 있으면 개선을 하겠지만, 그렇게 동물학대라는 인정할 수 없습니다. 저희 맨손잡이를 왜 그렇게 꼭 하려고 그러는 거야? 제가 이해가 안 되는 측면이 있는데요. 제가 100번 양보해서 그러니까 먹고 싶어서 먹는다 이런 것까지는 내가 모르겠는데, 어쨌든 맨손잡이를 하면 쫓기잖아요. 동물들이 쫓기잖아요. 왜냐하면 동물의 입장에서 사람은 포식자거든요. 공포를 느끼는, 공포나 스트레스나 통증을 느끼는 그런 그 신경 조직들이 다 있어요. 이 동물들도. 근데 예전에는 몰랐죠. 예전에는 몰랐는데 지금 과학적인 결과가 많이 나오고 있기 때문에 이 맨손잡이를 하게 되면 얘네들이 쫓기고 스트레스를 받다가 그렇게 해서 장기간 고통을 받아 죽을 수 있다라는 측면을 제가 계속 말씀을 드린 거고, 그런 측면에서 요거 아닌 측면도 있지 않냐라는 거예요. 아까 이제 스트레스도 풀고 재미도 있는 축제면 되지 않냐라고 말씀을 드렸는데, 제가 그 산천어 축제 가면은 되게 좀 안 좋게 보이는 게 뭐냐면, 아이들이, 어른들은 사실 별로 재미가 없으신지 다른 데 가서 이제 막걸리 드시고, 애들이 얼음 낚시 하다가 꺼내온 거를 막 발로 밟아요. 막 치고. 근데 그런 거를 보면서, 애들이 뭘 배울까 이런 게 되게 걱정이 되는 거예요. 어른들은 아이들한테 생명이 소중하고 동물을 학대하면 안 되고 환경도 생각해야 되고 이런 가르쳐 줘야 되는데, 마치 그냥 너 이 산천에 있으니까 가지고 놀아 이런 느낌이 나서 되게 그게 비교육적으로 보여졌기 때문에 이런 거는 좀 개선을 해야 될 필요가 있지 않나 이런 생각이 들고, 제가 갔을 때 물론 재밌는 프로들도 있어요. 왜냐면 옆에 썰매도 타고, 그다음에 요새 얼음 축구도 하고, 그다음에 이제 어르신들은 옆에서 이제 뭐 이렇게 파전 같은 거 사 드시면서 막걸리 드시면서 노래방도 만들고 공연도 여러 가지 하거든요. 그래서
이거를 한꺼번에 바꾸기가 되게 힘들다라는 건 알아요. 왜냐하면 굉장히 규모가 큰 지역 축제이기 때문에 하나하나 좀 바꿔나가자는 거죠. 네네. 좀 생명을 학대하지 않는 쪽으로 좀 하나하나 좀 바꿔나가자라는 측면에서 계속 제가 이렇게 말씀을 드리는 거예요. 제가 학대 얘기를 자꾸 하셔서 네. 이게 관점의 차이는 많이 있거든요. 근데 이것도 저는 이렇게 토론을 통해서 좁혀나갈 필요는 좀 있다라는 네네. 생각은 좀 듭니다. 댓글 하나 보면요. 네. 식물도 네. 고통을 느끼냐고요. 그래서 이게 어느 정도까지 고통을 느끼냐라는 거를 우리가 사회적인 합의는 사실 과학적인 합의라고 생각이 들어요. 사실은 식물도 어느 정도 고통을 느낀다라는 건 아직 과학자들 사이에서 합의되는 게 아니거든요. 그래서 만약에 진짜 과학이 더 발달을 해가지고 식물한테도 그런 게 나타난다라고 하면 식물을 우리가 먹게 될 때 인도적으로 죽일 수 있는 방법에 대한 고민까지 나오겠죠. 네, 저는 이제 현대의 과학적인 측면에서 이렇게 말씀을 드리는 거고요. 네. 그래서 그리고 또 댓글 하나 질문인데요. 네네. 화천엔 그럼 이 산천어 축제 외에 다른 걸 할 수는 없느냐 뭐 이런 댓글도 있는데. 네, 지금 화천군은 지금 저 다른 축제도 우리가 산으로 다 돼 있습니다. 거기가 다 강원도는 거의 다 산으로 돼 있고 강이 흐르고. 지금 다른 축제가 할 여지가 없습니다. 저희가 그 화천 산천어 축제를 세계적인 축제로 지금 만들어 브랜드같이 이 브랜드라는 게 뭡니까? 지금 세계인들이 지금 세계에서 오고 있습니다. 이 화천 산천어 축제를 응? 그분들이 만약에 이게 만약에 지금 뭐 그분들도 산천어 축제 오니까 좋구나 이랬으니까 오는 거지 수백만 명이 어마어마해 오지 않습니까? 근데 지금 우리 강원도가 지금 적경지역이라서 지금 군인들도 다 떠나고 있습니다. 그래서 지역의 경기가 아주 지금 뭐 신종 그 바이러스 이런 것 때문에 경기가 지금 먹고 사는 게 엄청나게 힘들어요. 지역 주민들이. 그래서 화천군 같은 경우에는 지금 우리가 세계적인 축제를 키워놨기 때문에 그렇게 빼게 갈 수가 없고요. 지금 우리 대표님이 얘기한 대로 좀 지저분한 거, 지저분한 거는 좀 이렇게 깨끗하게 이렇게 좀 만들 수 있는 거. 그런 거는 아마 해야 될 것 같습니다. 저희도. 근데 만약에 이게 여태까지 문화체육관광부인가요? 거기서도 굉장히 인정받고 막 이렇게 해서 그런 축제라서 화천이면 산천으로 막 좀 브랜드가 이미지가 그렇죠. 굳어진 게 있는데 만약에 산천어를 죽이지 않고도 하는 축제 프로그램이 이렇게 국민들로부터 각광을 받게 된다면 바꿀 의향은 있으시죠? 아니 만약에 지금 화천 네. 우리 사실 이제 축제라는 건요 네. 이렇습니다. 우리가 이제 그 도시 생활하다가 도시에서 많이 오잖아요. 네. 사실 도시에서 요즘 서울 같은 수도권 이런 데는 미세먼지 많고 뭐 주 5일 근무하면 좀 스트레스도 받고 야 내가 어디 가서 좀 머리 좀 풀어볼까. 그래서 물고기 잡는 그거로 이제 스트레스 많이 풀잖아요. 인간이기 때문에 나도 그러면서 이제 그걸 딱 잡아서 딱 회 먹고 매운탕 먹고. 그런 거로 이 스트레스 푸는 거예요. 사실은요. 뭐 이 물고기 가지고 양식이야 물고기 가지고 우리가 동물을 학대하는 게 아니라 그렇기 때문에 그냥 사는 거로 낚시를 잡아가지고 그걸 살릴지 않을지는 제가 모르겠어요. 이 낚시해가지고 올라온 네. 거를 살릴 수 네. 있는 방법이 있는지 모르겠지만 그거는 우리가 지금 이 대한민국 그 축제로 최우수 축제 되면서 왜 자꾸 사람들이 오냐면 좀 전에 말씀하신 대로 그냥 우리가 기존 방식대로는 우리가 지금 그냥 갈 생각입니다. 네, 근데 이제 도시에 살다가 밖에 나가서 물고기 한번 탁 잡아가지고 뭐 헤쳐먹는 그 맛 얘기하시잖아요. 네. 그런 즐거움을 갖고자 하는 사람들의 욕망이 있다라는 걸 제가 부정한 게 아닌데 왜 문제가 되냐면 대규모로 키우면 다 문제가 돼요. 이거는 가축도 그렇고요. 대규모로 키우다 보면 한 마리 한 마리를 제대로 챙길 수는 없어요. 왜냐하면 그 사실은 이게 들어가는 비용이나 들어가는 인력이나 이런 것이 투자되는 것이 있기 때문에 그래서 대규모로 양식이든 키우기 시작하면 리스크가 훨씬 커지는 거예요. 문제는 항상 터지는 거고 예를 들어 제가 아이가 뭐 얼음에서 한천어 낚아가지고 막 발로 차고 가지고 놀았다. 제가 그거 보고 정말 마음이 아팠다라고 했는데 그러면 이거를 해결하겠다라고 했는데 그렇게 되면 인력을 또 투자하는 거예요. 누군가 가서 감시를 해야 돼요.
그런 거에 대한 비용이 훨씬 더 증가하게 되기 때문에 대규모로 뭐든지 하면 다 리스크가 커진다 이렇게 말씀을 드리는 거죠. 오늘 저 대표님하고 토론하다 보니까 네. 아주 좋습니다 오늘. 이게 제가 이제 저는 이제 이 초점이 네. 동물 학대를 한다 해서 이 장관께서 그런 말씀 비슷하게 해서 네. 거기에 이제 초점을 맞춰서 토론하려고 했는데 대표님은 보니까 그 자기가 그 주위에 가보니까 네. 좀 이게 뭐 여러 가지로 그런 문제점이기 때문에 제가 토론을 시작하면 계속 하면서 들어보니까 개선할 점은 개선해야 됩니다 저희가 네. 분명히 개선하고요. 그러나 인간에도 인간들도 우리 사람도 우리가 전 알다시피 좀 볼거리도 있어야 되고 그래야지 또 지역도 우리 강원도 같은 이 시골은 좀 볼거리가 많고 축제가 많아야지 또 사람이 먹고 살아야 되지 않습니까 먼저 굶어 죽으면 안 되잖아요. 인간이 먼저. 그래서 이런 그런 축제도 강원도에서 많이 하고요. 그렇게 해서 좀 개선될 점은 좀 개선하고 또 그래서 우리가 그런 좀 방식을 바꾸실 생각도 있으신 건가요? 그래서 깨끗한 축제 그렇죠. 좀 지저분한 거 지금 말씀하신 대로 축제장이 좀 지저분했다 이런데 뭐 그런 거는 좀 위생을 좀 철저히 해서 이렇게 말고 지금 그 학대 논란 생각 있으신 건가요? 깨끗하게 청소라는 얘기를 한 적은 없어요. 뭐 사실 동물도 아니고 산천어 가지고 뭐 그걸 어찌 학대라고 표현하기엔 저는 좀 맞지 않습니다. 저하고 논리하고는 우리 왜냐하면 사실 뭐 그렇게 말씀하시면 또 말씀하시지만 전체 대한민국 전체가 흔들려요 모든 게 그렇기 때문에 학대라고 저는 생각하지 않고 단지 지금 마신 대표님 말따나 애들이 발로 툭툭 차고 가고 이런 거는 개선할 수 있습니다. 왜? 그건 우리가 지역 여건상 만들 수 있잖아요. 그렇게 생각합니다. 네, 뭐 계속 얘기가 평행선을 달리고 있는데 저는 위생 문제를 말씀드린 건 아니고요. 네. 학대 문제는 학대적 측면이 분명히 있다라고 저는 이제 생각을 하는 거고 그래서 이제 프로그램을 바꿔야 된다라고 이제 제가 계속 말씀을 드리는 거예요. 근데 이해의 차이는 좀 사실은 있다라고 생각은 좀 들어요. 좋은 프로그램을 좀 많이 만들었으면 좋겠다 이런 생각이 좀 들고 좀 이런 것도 있어요. 이게 인식의 차이가 우리 사회가 사실 굉장히 빨리 변한 사회거든요. 다른 사실은 서양에서는 이걸 200년간 계속 끌고 왔던 논쟁인데 동물 복지는 200년 됐어요. 근데 이제 우리나라는 짧은 기간 내에 이런 거를 하다 보니까 세대도 그렇고 지역 간의 차이도 그렇고 이런 거에 대한 갈등이 사실은 좀 많이 있는 사회인 거는 좀 맞는 것 같고요. 그런데 이제 요새는 좀 이런 생각 들었어요. 우리나라가 앞으로 좀 문화 선진국이 아닌가. 문화 선진국이라는 거는 사실은 지금 전 세계에서 벌어지는 일을 실시간으로 볼 수 있는 사회가 됐잖아요. 그러니까 좀 문제가 있다라고 사람들이 뭐 인권이든 뭐 생명이든 이런 것에 대해서는 항상 문제가 많이 터져 나올 것 같은 생각이 들어요. 제가 아까 그래도 사람이 먼저고 사람이 살아야 되지 않겠냐라고 이제 말씀을 하셨는데 그 사람 안에 사실은 다른 게 공존을 하고 있는 상황이거든요. 왜냐하면 우리는 다른 생명이 없으면 살 수가 없어요. 그런 존재잖아요. 그러니까 그 안에서 함부로 착취하지 않고 함부로 뭔가 하지 않는 다른 존재 이런 것도 그 전제가 들어가야 된다고 생각하는 사람이 상당히 많이 있다라는 거죠. 그래서 문화 선진국인 대한민국이 되고 누구나 대한민국 사람들이 다 가보고 싶은 화천군이 되기 위해서는 저는 굉장히 적극적으로 이거를 고민해 봐야 된다고 지금 생각을 하는 거죠. 저는 오늘 이제 저 토론 요 정도 하고요. 네. 1분 정도씩 한마디씩 하시고 네. 정리를 했으면 좋겠습니다. 네. 회장님 먼저 하시겠어요? 1분 정도 하실 말씀 있으시면. 이 화천 산천어 축제는 대한민국 명품 축제입니다. 세계적인 축제가 됐습니다. 그런데 이 동물 학대라는 이 환경부 조명래 환경부 장관의 말씀에 이렇게 그 문제 때문에 여기 가서 토론을 했는데 아주 유쾌한 토론 된 것 같습니다. 저희도 앞으로 그 축제하면서 좀 개선할 점은 개선하고 또 우리가 환경부 장관께서 분명히 이 잘못 발언한 데에서는 사과나 사퇴를 해야 됩니다. 그분이 지금 아무 말 안 하고 있는데 이 논리적으로 잘못된 말을 했기 때문에 지역 우리 강원도민들이 분노하고 있습니다. 그래서 하여튼 저희가 오늘 유쾌한 시간이었습니다. 감사합니다. 네. 오늘 되게 굉장히 재미있는 토론이었고요.
저도 지역이 뭐 경제가 어려워지고 이러는 거 원하지 않고요. 그렇다고 해서 학대가 아닌 것으로 갑자기 변하지는 않습니다. 그래서 앞으로 지속적으로 지역 주민들과 같이 논의하면서 좀더 생명을 착취하지 않고 환경을 생각하는 축제로 바꿔 나가도록 같이 노력하면 좋겠습니다. 네, 오늘 수고하셨습니다. 네, 감사합니다. 네. 감사합니다. 이거 아주 노무래 하기는 노무래 하기 안 돼. 이거 여러 가지 똑같은 게 계속 나와요. 이 노무래 해서 안 돼. 난 이제 장관의 입꽃을 맞춰놨는데 안 돼, 안 돼. 그 장관이 바람 피고 있잖아요. 그 때문에 이 꽃인데 이 노무래 하기 안 돼. 예. 아유. 네, 아유, 고생들 많으세요. 예.